중부 내륙의 식재료를 찾아 떠난 3박 4일의 대장정. 마지막으로 경상북도의 한 농원을 찾았다. 이곳엔 농가의 수익을 높이는 효자 채소가 있단다. 과연 무엇일까 궁금했는데 마침내 모습을 드러낸 주인공은 바로 자소로 알려진 차조기. 우리나라에선 이름도 낯설고 재배되는 곳도 거의 없지만 이웃나라 일본에선 음식의 색깔을 내는 천연 색소로 혹은 식중독 예방의 약용으로도 널리 사용되는 채소란다. 나중에 걸러내야. 그다음에 이제 이거를 일본에는 쓰기 나무가 많기 때문에 이 꽃가루병이 풍토병이거든. 그게 지금 특효약입니다. 그래서 일본 쪽에서는 이게 굉장히 상용화가 되어 있는데 우리나라도 꽃가루 알러지가 굉장히 심해지거든요. 네. 그래서 이게 앞으로 4세대 뜰 수 있는 어떤 그게 아니냐. 한번 이름도 생김새도 낯선 차조기. 직접 그 활용법을 배워보기로 했다. 원하는 대로 한 줄씩만 하니까. 실가로. 한 줄씩만? 예. 근데 다른 거 같이 상하지 않나요? 막 따면은? 아니 상관없어요. 네, 그거만. 색깔이 비네요. 시소 냄새나. 생김새는 우리나라의 깻잎과 비슷한데 붉은 색감과 은은하게 퍼지는 향은 깻잎과 사뭇 달랐다. 이게 이제 시소가 시소. 왠지 좋다. 두 개를 떼면 이게 뭐라고? 시소. 예. 시소가 일본어야? 자소가 일본어야? 시소가 일본어, 시소가 자소가. 일본어. 차조기. 차조기도 순수 한국말. 예. 그러면은 그게 뭔가 하면은 우리 한문이 아니고 예. 순수 한국말이 있다는 거는 오리진이 우리나라다 이 말이에요. 옛날서부터 모든 게 그렇습니다. 개나리 우리나라에 있었는데 예. 한문은 없잖아. 한번 없잖아. 응? 잎을 따는 것만으로도 손을 붉게 물들이는 차조기는 날것으로 먹기보다 즙을 내어 붉은 색소로 많이 사용한단다. 매실장아찌 담글 때 이거 많이 쓰거든요. 물들릴 때. 그 매실 보면 제가 이제 일식당 같은 데 가서 먹으면 매실 빨갛잖아요. 그러니까 인공 색소가 아니라 이 천연 색소예요. 이 차조기 가지고 낸 색소 가지고 물들 쓰거든요. 근데 아직까지 그 이상의 조리법은 저도 잘 모르겠어요. 본 것도 없고 아직까지는 들어본 게 없어가지고. 일본에서만 그렇게 먹는 거네요? 예, 일본에서 아주 유용에 많이 쓰이죠. 즙을 내는 방법은 간단했다. 따온 차조기 잎을 물로 깨끗하게 씻은 후에 소금을 살살 뿌려주고 아기 다루도 살살 조물조물 주물러주면 끝. 진하게 나오네. 여기서 이제 색상을 더 좋게 이제 하는 이제 산칠일 식초 있잖아요. 이게 이제 빨개지네. 보라색에서 이제 발색이 되는데. 아까 그 템테이션 핑크라는 예. 요거는 이제 안토시아닌, 이게 지금 안토시아닌이거든. 안토시아닌이 이제 요건 특성을 가지고 있는. 계속 할수록 이게 저게 좋더라고. 손 한번 담가봐. 예. 하늘 첨가하니 신기하게도 붉은색은 더욱 투명하고 맑아졌다. 전설이고요. 이곳에서는 단순한 차조기 잎 재배뿐 아니라 즙을 이용한 다양한 상품을 개발, 수익을 높이고 있었다. 이건 다 여기서 만든 거예요? 마시기 아까울 정도로 매혹적인 빛깔의 차조기 차가 등장했다. 이거를 소주에다가 타면 아주 멋진 와인이 되죠. 콜 희석하거든. 그 대신에는 이제 나중에 소주를 부어주니 맛있는 칵테일이 완성. 할 때는 뭐 병이나 말기나. 상당히 괜찮잖아. 이거 뭘 탔냐? 약해나. 그런데 그만 실수로 술에 식초를 타고 말았다. 어때? 술에 식초라니 자포자기로 맛을 보았는데 괜찮은데요? 새로운 걸 개발했는데요. 이거 얼마큼 식초를 넣으시니까. 매실 식초. 실수가 새로운 명품 맛을 만들어냈다. 뜻하지 않은 발견이다. 이때 재영이 또 뭔가를 맛본다. 새로운 건 무조건 맛을 봐야 하는 꼼꼼한 레오가 따라 마시는데 알고 보니 순도 100% 매실 식초. 괜찮은데? 아, 맛있잖아. 저도 방금 마셨는데.
되게 많이 뭐라고. 자, 향은 되게 좋다. 그걸 넣으면은 비린내하고 그 소금 대신 이걸로 들어가요. 괜찮을 것 같은데 난 이거 괜찮을 것 같아. 이거 했으면 그렇지. 매실을 뽑아내는. 경쟁력을 높이기 위해 끝없이 연구, 노력하는 모습이 인상적이었다. 이번 기행하기 전에는 그냥 단순히 그 농작물을 키워가지고 유통만 시켜서 소비자들은 그거를 섭취하는 그런 정도만 알았는데 여러 농가들이 많은 농가들이 진짜 더 좋은 제품을 생산을 하려 그러고 항상 노력하고 공부하고 해외 나가서 벤치마킹하고 이런 거 처음 봤는데 되게 노력을 많이 하신다는 걸 굉장히 몸으로 느꼈어요. 요리사들도 그만큼 더 많이 노력을 해야 된다고 많이 생각을 했고 요리의 신지식을 만들어가는 더 셰프. 난생 처음 보는 차조기로 요리에 도전한다. 생각 이상으로 맛이 좋았던 것 같아요. 그냥 민트로 하는 것보다 자소를 설탕을 넣고 소금을 넣고 으깨 해서 라임을 넣어서 안토시아닌이 산의 영향을 받으면 붉게 변한다. 정말로 색깔이 너무 예쁘게 나오고 또 럼하고 너무 향이 잘 어울리는 것 같아요. 그래서 아마 우리 메뉴에 조만간 넣으려고 생각 중입니다. 자소 소금 약간 넣고요. 이걸로 니까 색깔이 빨개진다니까. 색깔 보이죠? 원샷 넣고 그다음에 좀 저어준 다음에 안 써도 되거든. 야, 자. 중부 내륙의 일정은 모두 끝났다. 그런데 셰프들 모두 아쉬움을 감추지 못한다. 그 허전함을 달래고자 급히 부산행을 결정했다. 축제의 도시, 영화의 도시 등 수많은 수식어를 가진 부산. 그곳의 매력 탐방이 시작됐다. 여기가 영화의 거리래요. 여기 유명한 연예인들 다 있네. 누구 아는 사람 누구? 아는 사람이 한 명도 없어 아직까지. 누구야 이거? 막 누구야 도대체? 이거 부산 유지들 아니야? 찾아봐봐. 공장. 김수 누군데? 정창화. 이만희 내 친구 옛날에 중학교 동창. 부산의 명소 중 하나라는 포장마차 거리를 찾았다. 향도 맛도 다양한 꼬마김밥이 허기진 셰프들의 눈과 입을 자극했다. 즉석에서 돌돌 말아주니 보는 재미에 한 입에 쏙. 개성 따라 입맛 따라 골라 먹는 재미는 보너스. 나 그럼 방법이. 예전에 더 많았는데 쫙 있었는데. 이거 뭐야? 아이고 참내 저 일산에는 냄새 안 되기만은. 근데
오래씩 말라고. 근데 어차피 유지가 요리사예요, 요리사분. 삼촌 너무 멋있단다. 부산 아지매가 뽑은 최고의 인기남은 레오. 사장님하고 같이 찍어요. 제일 맛있는. 사장님 일로 오세요. 이모 올라. 하나, 둘, 네 개. 먼저 활짝 웃으면서 여기. 이모. 하지마. 아니 이사람 얘 계산도 안 할래. 지금 더 웃긴 거 보여드릴게요. 축구에 끝나면 바꾸잖아. 과연 레이먼이 선사하는 웃음은 너무 잘 어울리네. 자, 김밥 말아볼까요? 같이 말아볼까요? 어떤 거 말까요? 이거요? 한번 맛있게 나는. 오뎅 제가 맡게요. 하나만. 아니 그거는 왜 이걸 사진 찍자 나는 하나 말고 해라. 요리사인데 그래도. 아니 너 여러 사람 저기 손안 씻고 와가지고. 아, 그렇구나. 자, 안녕히 계세요. 나 이거 마음에 들었어. 굿. They look like great? Okay. Alright. 안녕히 계세요. 꼬마 김밥. 하지 마. 야, 진짜 잘 찍었지. 나 사진 되게 잘 찍는다. 하지 마. 맛의 천국이라 불리는 부산. 바쁘게 또 다른 명소를 찾았다. 이름하여 꼼장어 골목. 수십 개의 가게가 끝이 보이지 않을 정도로 즐비하다. 살아있는 싱싱한 꼼장어를 즉석에서 잡아 요리해준단다. 이건 뭐야 이거? 얘는 왜 시커매 이렇게? 흑이니까. 얘는 꼼장어 왜 이렇게 시커매요? 얘는 하얗잖아. 딴 데는 이 정도고. 이거는 시커먼데? 정말로 물어요? 나 꼼장 뭐냐고? 물어요. 물려고. 미국에서 나온 거지. 아, 미국에서 나온 거, 미국도 아니구나. 아 신기하다. 이게 올해 처음 나온 거예요? 크긴 크다. 뭐 냉장으로 오는 것도 산채로 올 거 아니에요. 산채로 오지. 근데 한국 게 더 맛있지 않아요? 조그맣고 그래서? 뼈도 한국에 맛은 있지 근데 잘 없어요. 몸에 잘 없어서. 잘안 나와. 그럼 손님들이 꼼장어 주세요. 그러면 아무 수익이 나면 꼼장어 주세요. 그럼 까만색 주시겠네요? 이거 양도 근데 많다. 우리는 꼼장어 하는데 꼼장어 먹는데 맛있는 거 줘야지. 맛있는 거 줘야지 손님들한테. 저희 사실은 추정 60분에서 나왔어요. 바닷물이겠지 뭐. 추정 60분 꼼장어 뼈. 태국에서 뽑아서 넣고. 여기로 형 이리 들어가. 들어가긴 들어가는데 못 나오는 거 아니야 이게? 아니 나올 수 있어. 나올 수 있어요? 비좁은 골목을 들어가니 바다를 바로 옆에 두고 수십여 개의 포장마차가 펼쳐졌다. 살아있는 꼼장어를 앞에 잡아가지고 바로 즉석에서 먹을 수 있게끔. 부산에서 굉장히 유명한 골목으로 알려져 있어요. 부산의 명물, 그 맛을 안 볼 수 없지. 바닷바람을 맞으며 부산 꼼장어 맛을 보려는데 이때 난데없이 재영이 여자의 손을 잡고 나타났다. 반갑습니다. 안녕하세요. 이쪽으로. 김상민이에요. 네. 이재현입니다. 알고 보니 일본에서 함께 유학한 선배란다. 네. 전우치라고 합니다. 네 이재현입니다. 야, 우리 손 꽉 붙잡고 있기로 했잖아. 그쪽에 앉으세요. 반갑습니다. 여기는 보니까 꼼장어가 되게 많은 것 같은데 이 골목은 언제부터 이렇게 있었어요? 그러면? 여기요. 언제부터 있었는지. 아저씨. 3,700원. 여기 꽤 오래됐죠, 생긴지. 여기에. 예. 이 사람들 다 30명 잘 썼어. 진짜. 부산 꼼장어는 약간 차이가 뭐가 있나요? 서울에서 먹는 꼼장어랑? 아, 진짜 서울에서 꼼장어 장사하다 망해가 내놨구만. 진짜로요? 수율이 강북구청 뒤에서 하다 보니 망해가 내놨다니까. 나 참. 원래 고향은 부산이시고요? 부산 얘. 서울 사람들이 움직이 보니까 다 도망가쁘더라니까 얘. 죽은 거는 잘 먹어. 살은 거는 못 먹어. 여자들 딱 손대가 움직이 보니까 다 도망가쁘대. 5명 1인분 시켜놓고 돌아쁘네. 5명 와서 1인분 짜증이 막 나대. 3달 만에 다 망해갖고. 손길이 좀 급하셔서 내려왔는데. 탁 트인 바다 옆에서 시원한 바닷바람 맞으며 먹는 꼼장어. 그 분위기만으로도 충분히 황홀한 맛이다.
남포동 포장마차 일본에 가서 옵니다. 네, 유명해요. 거리가. 그러니까는 신선하고 싸게 내니까. 근데 아는 누나도 파스타집 하는 누나 남포동에서 재료들은 여기서는 살아있는 거 사와가지고 장사하고. 그러니까 얼마나 신선하겠냐. 동네로 10분. 연락해봐. 연락해봐 누나한테. 아침에 파스타 먹자고. 다음날 아침 상민이 서둘러 자갈치 시장을 찾았다. 부산의 식재료로 새로운 요리에 도전해 보겠단다. 쭉 둘러보자 일단. 한번 쭉. 왜 이리야? 성게 이거 국산이죠? 성게로 쑥 뿌려줘. 성게 파스타 먹어야지. 성게 파스타? 이거는 낚시. 덥석 성게를 구입하는데 상민아 너 어디서 요리하려고 그래? 그 아는 누나가 이 자갈치 시장 요 근처에서 음식점을 하나 하는데 그 누나가 이제 저 이태리 가는데 많은 영향을 줬거든요. 넌 꼭 가야 된다. 그래야 너 인생에 전환점이 생길 거다. 이렇게 많이 도움을 주신 누나인데 아마 가게 문 열었으니까 뭐 부탁하면 뭐 주방 좀 빌려주겠죠. 미리 연락도 안 했는데 일단 아는 누나 믿고 덥석 농어까지 구입했다. 하지 말고. 근데 6년 동안 한 번도 만나지 않았단다. 살짝 불안해진다. 무작정 상민의 선배를 찾아 나섰다. 너 몇 년 만이야? 어? 몇 년 만이야? 안녕하세요. 네, 안녕하세요. 이쪽은 레이먼, 레오, 재영. 우리가 지금 뭐 하고 있냐면은 전국 관광 곳곳을 다니면서 맛있는 거 먹고 좋은 식재료 찾아가지고 요리 개발하고 전 세계 알리는 그런 거 하고 있거든. 이렇게 멋진 분들이에요. 강원도 쪽에 갔다가 다행히도 너무도 즐겁게 반겨주셨다. 아까 말이야, 누나 누나로. 정말 감사합니다. 너무 자그마한데 와주셔서 너무 감사합니다. 오세요. 네. 테이블에 하나밖에 없어. 위에는 홀이에요. 이거- 밑에 지방이고. 얼마 안 되는 거라서 사왔어요. 감사합니다. 이런 걸 사오시고. 네. 저희 먹으려고 사왔어요. 밑에 주방이고 위가 홀이에요. 아 여기가 주방이에요? 응, 주방 너무 작아서 어떻게 혼자 딱 들어가면 꽉 차겠다. 나만 하면 돼. 혹시 농어 사시미 좀 쓰고 계시네요? TV 나왔었나 봐. 이태리 유학을 다녀온 선배는 상민에게도 유학을 권유. 셰프로 자리 잡을 수 있도록 길을 안내해준 고마운 선배란다. 갑작스런 후배의 방문이지만 반가움과 함께 격려도 잊지 않았다. 젊은 친구들이 왜 이렇게 열정을 가지고 이렇게 우리 음식 문화의 선두주자로 이렇게 열심히 노력하는 열정을 가지고 있는 친구들이 있는 한 우리나라는 요리가 발전할 것 같아요. 창민이를 보면 그걸 느껴요, 제가. 작년에 내가 이태리 와이너리 좋아해서 상민이 드디어 요리를 시작했다. 메뉴는 농어 소금구이. 안에 허브랑 레몬이랑 후추를 넣었어요. 그러면 생선의 비린맛도 없어지고 소금 옷을 입혀가지고 생선을 통째로 굽는 건데 이렇게 되면 생선은 고유의 풍미랑 좋은 향이 달아나지 않고 그대로 구울 수가 있어요. 주인이 이태리에선 이렇게 생선을 통째로 구워서 자주 즐긴단다. 한편 성게를 다듬는 재형. 옆에선 선배가 정신없이 파스타를 준비한다. 그렇게 완성된 파스타면에 깨끗하게 씻은 성게로 마무리하니 모두가 함께 만든 합작품. 탱글탱글 성게알이 돋보이는 성게 파스타가 완성되었다. 소금이 노릇노릇해지면 농어구이도 완성. 딱딱하게 굳어진 소금 기둥을 벗겨내니
구수한 향내를 풍기며 농어가 하얀 속내를 드러냈다. 내일 올라가? 파스타를 집에 갖고 가는 방법? 성게가 공기담이 다 녹아요. 되게 흰살 생선인데 이렇게 퍼석하지가 않고 쫄깃쫄깃. 성게를 되게 많이 넣어가지고 아 정말 이태리에서도 이거보다는 더 맛있어요. 진짜 맛있어요. 이거 내가 해서 그런 건 아닌데. 네, 맞다. 그 성게 누가 잡는지 몰라도 잘 잡았어 진짜. 그죠? 오늘 경우랑 이거 누가 갖고 올라온지 모르겠는데 정말 잘 갖고 올라와. 삼박자가 다 맞았어. 삼박자가. 나도 안 먹어봤단 말이야. 삼박자가 다 맞았어요. 카메라 치아요. 맛있는 식사를 하다 말고 레이먼이 뭔가 수상하다. 잘 되면 전화번호고 안 되면 많은 거지 뭐. 맛있게 하셨어요? 네. 저희 이거 지금 촬영 중인데 저희 셰프님이 만드신 거거든요. 설명해 주시죠. 그 농어를 구웠는데요. 농어를 통으로 해서 소금을 입힌 다음에 이렇게 구워낸 건데 이게 이태리에서 이렇게 많이 먹거든요. 한번 드셔보세요. 아, 예. 감사합니다. 배가 상당히 고픈데. 뭐 이렇게 식재료를 따라서 왜 식객이 보면은 그렇잖아요. 근데 식품 얘기를 하세요 여기서 지금. 요즘 대세가 만약에 드라마가 인기가 있으니까 아니 우린 진짜라니까 드라마가 아니라. 그냥 장소를 정해서 거기에 있는 유명한 그 양파 유명한 곳이면 막 양파 진짜 돈 밭에 가가지고 생산자와 만나서 너무 멋있다 진짜. 드디어 방송. 아니 같은 요리사 동료로 우리의 여행 취지를 듣고 격려를 아끼지 않았는데 냉면. 환경에 굴하지 않고 우리나라의 음식 문화를 발전시킬 수 있는 선두주자들이 되어서 계속 열정을 가지고 정말 늙을 때까지 이렇게 해준다면 우리나라 음식 문화는 발전할 거라고 생각해요. 열심히 파이팅. 정말 만나서 너무 반가워. 진짜. 아니 감동이잖아. 악동. 오케이. 내가 카메라도 만들기 잘해. 나 방송 체질이야. 나 MT 하나도 안 되잖아. 저 방송인이에요. 방송 어떡해. 뭐야 저기를 보고 웃고 있는 거야? 네가 찍어야지. 인간적으로 혼자시니까. 괜찮아. 요리사들이 직접 떠나는 리얼 미식 기행 더 셰프. 드디어 첫 해외 촬영이 결정됐다. 네오. 이거는 실장님 거. 장난삼아 여권 사진을 공개하는데 출연자들도 놀랄 만큼 엄청난 사건이 벌어졌다. 진짜 몇점 아들이라니까. 3개월 전 사진이래. 이거 엄친아. 버거워서 나왔어. 야, 하민이 이쁘게 났다. 상민 취직하려는 왜 야, 그러니까 너무 치고. 여기 제대로. 갈까요? 더 셰프의 첫 해외 촬영. 그 목적지는 저 멀리 구름독을 뚫고 10시간을 달려가야 하는 곳. 1년 내내 전 세계 관광객들의 발길이 끊이지 않는 꿈의 파라다이스, 바로 호주다. 드디어 장장 10시간을 날아 남태평양을 건너 호주 브리즈번에 도착했다. 셰프들 모두 호주는 첫 방문. 조금은 설레고 들뜬 모습이다. 일본이랑 이태리밖에 없어. 뭐가? 가본 나라가. 유럽에 있을 때 가봤을 거 아니야. 뭐 그래봤자 스위스 정도?
그래봤자 스위스 말 되게 웃기게 하네. 아니 기차 타고 바로 야, 이거 말 넘어가니까. 되게 웃겨. 뭐 그래봤자 스위스? 아니 야, 기차 너- 타고 넘어간다니까. 야, 뭐 기차 타고 나 경기도 화성가 이거랑 다를 게 없잖아 너. 똑같아 그거랑. 밀착 취재. 전 세계인들이 찾는 곳, 그들의 입맛을 사로잡기 위해 호주엔 어떤 요리들이 개발되고 있을까? 세계를 감동시킬 요리를 만들기 위한 셰프들의 도전 여행기. 호주 완전 정복을 꿈꾸며 힘찬 발걸음을 시작했다. 그런데 셰프들, 호주에 대해서는 얼마나 알고 있을까? 갑자기 궁금해졌는데. 악어 먹나? 악어 먹지 않아요? 악어 먹어. 악어 먹으러 갈 거지. 악어는 난 먹고 싶진 않은데 먹어야지. 악어 고기 파는 데 있어. 악어 뺏기고 날 죽어요. 그리고 악어 육포. 악어 진짜? 악어 육포도 있어. 캥거루 육포 아니고? 캥거루 육포도 있고 악어 육포도 있어. 악어도 육포가 있다면 코알라도 먹어? 안 먹어. 코알라가 너. 코알라를 왜 먹어? 아니 고기니까. 그 너 같은 놈이 개고기 먹는 거야. 개고기 잘 먹어. 나도 좋아해. 저도 좋아해요. 길지 않은 일정. 넓은 호주에서 볼 것도 많고 알고 싶은 것도 너무 많아 마음이 급해졌다. 여행 가방도 풀기 전에 마트를 찾았다. 이곳에서 숨 쉴 틈도 없이 즉석 미션을 제안했다. 과제는 까나페를 만들 재료를 구입하는 것. 각각 셰프 2명이 한 팀이 되어 미션이 시작되었다. 얼마야? 그냥 다 수입이잖아. 싸? 얼마야? 한 개에 2,500원. 한 개야? 비싼 거지. 비싼 거. 왜냐 오가닉이라서 비싼 거야 이거? 2,500원에 조금만 사. 3개만 사야지. 이거 이렇게 가지채 붙여놓으니까 좋다. 이거 왜 이렇게 붙여놨어? 뭐 이렇게 하면 선도도 오래 보관이 잘 되니까. 신선도도 유지되고 그다음에 모양도 더 보기 좋고. 우리는 이렇게 안 팔잖아. 우리 다 잘라서 팔고. 다양한 식재료를 보자 나는 궁금한 게 너무 많아졌다. 귀찮은 질문에도 친절한 레오 열심히 설명해줬다. 당신은 조그맣고 소박해. 이거 뭐야 가지야? 근데 이렇게 가벼워 근데? 뭐 가벼워 무거운데. 그래? 우리나라 가지보다 얘가 물이 더 많아. 그래? 아니 들어있진 않고 출렁출렁거리진 않고. 많이 써? 아직 초크인데 야채 안에 알맹이 쓰는 거야. 껍데기는 다 건져내고. 뭐에다 쓰는 건데? 이따 먹어보면 알아. 그래? 노래 부를 때 쓰는 거 아니야? 까나페는 빵이나 과자에 채소, 고기, 생선 등을 자유스럽게 얹어내는 음식이기 때문에 재료 선택에 따라 천차만별의 요리가 탄생한다. 셰프들의 재료 선택이 더욱 궁금해졌다. 상민이네가 아티초크 샀다는 거는 시간이 되게 오래 걸린다는 얘기거든. 삶아야 되니까. 될 것 같은데? 준비는 다 되는데. 따이야. 그 이러면 스시비레가 또 여기 또 있네? 딱 되네? 그것도 이거 이렇게 사면 그래 되잖아. 딱 이렇게 사면 되네? 그럼 그러면 누굴 할 거면 안에 형 뭐 들어갈 거 계란가지 말아서 계란만 넣으면 되지. 계란만 넣으면 딱 되네? 아우. 아스파라거스하고 얘는 가고. 김밥 재료만 잔뜩 싼 레이몬과 재영. 우리 미션이 까나페라는 걸 알고는 있는 거겠지? 아 저기 뒤에 오니까 조용히 해. 또 막 샀다 아무거나 겹치면 안 되잖아. 뭐 샀어? 승패를 의식해서일까? 셰프들이 서로의 장바구니를 견제한다. 김밥 살라고? 안 돼요. 내 비장의 무게. 지금 구입한 재료들로 잠시 후 즉석 요리 대결을 펼칠 예정이다. 양손 무겁게 준비한 재료들, 과연 어떤 새로운 요리로 탄생될까? 청정 지역의 맑은 공기 마시며 눈부시게 빛나는 햇살을 뚫고 숙소로 향했다. 우리가 택한 숙소는 원주민들이 살던 섬을 친환경적으로 보수한 리조트다. 수상 택시를 타고 30여 분을 더 가야 하는데
배를 타자 물에 민감한 레이먼이 바로 반응을 보인다. 물이다. 물이야 물. 바다를 가로질러 가는 도중 동화 속 궁전 같은 집들이 모습을 드러냈다. 조금 이따 집들이 나오기 시작하죠. 저기 이제 소베린 아일랜드라고 해서 골드코스트에서 가장 북촌인 곳입니다. 저기 뭐 니콜 키드만 별장도 있고요. 전설의 부호들이 이제 그 별장으로도 많이 사는 곳이죠. 저쪽인가요? 그림처럼 지어진 집들, 그리고 그 앞으로 펼쳐진 고요한 바다 풍경을 바라보니 왜 그리 많은 사람들이 이곳에 별장을 지었는지 이해가 갔다. 자기 집 앞에 개인 요트를 댈 수 있는 데가 다 있어요. 진짜 여기 보시다시피 개인 요트를 돼 있죠. 아담한 요새처럼 자리 잡은 환상의 섬. 이곳에서 과연 어떤 일들이 벌어질까? 산성이 절로 나는 아름다운 절경 속에서 짐가방도 풀지 않은 채 셰프들이 가장 먼저 향한 곳은 역시 주방. 쉴 틈 없이 바로 시작된 요리 미션. 직접 구입한 신선한 재료로 까나페 만들기를 제안했는데 이거는 이제 까나페를 만들 거야 오늘 샴페인 크루즈. 근데 샴페인 크루즈에 오늘 특별한 손님 2분을 초대를 했어. 아리따운 아가씨들. 제한 시간은 1시간이고 만들어가지고 3시까지 만들어가지고서는 3시 15분에 크루즈로 옮기는 걸로. 3시까지. 제한 시간 1시간. 레오와 상민 셰프가 한 팀, 레이몬과 재영 셰프가 또 다른 한 팀이 되어 개성 만점 까나페 만들기 미션이 시작됐다. 재료를 고를 때부터 이미 어떤 요리를 만들 것인지 그림을 그렸던지라 셰프들의 손놀림은 조금의 망설임도 없다. 아티초크라 그래요. 육류나 생선 요리할 때 가니쉬로도 쓰고 그냥 통째로 구워서 먹기도 해요. 맛있어요. 우리나라에서 구할 수가 없어서 아까 슈퍼마켓에서 봤을 때 와 반가워가지고 얼른 샀죠. 그러면 이거 다 먹기면 어느 부분을 먹는 거야? 가운데. 가운데? 요거 먹는 거예요. 그거 먹는 거야? 이거 다 버리고? 아깝다. 이건 못 먹어? 한 번. 레오와 상민 까나페의 기본 메뉴는 아보카도. 레오가 멋진 요리 제목도 지었다. 아보카도와 어울릴 수 있는 모든 것. 아보카도는 바람둥이. 바람둥이 아보카도를 손질하던 레오가 무언가를 찾아 헤맨다. 껍데기 벗기려고? 왜? 불을 이용해 토마토의 껍질을 벗기겠다는데 근데 왜 칼을 안 쓰고 토마토를 익힐까? 익히는 게 아니라 그냥 껍데기만 까는 껍데기만 까기 위해서는 배려지 손님에 대한. 그지? 이에 낄 수도 있는. 까나페는 한 입에 먹을 수 있도록 만드는 음식으로 안주나 식전에 가볍게 즐긴다. 사용하는 재료에 따라 조금씩 이름이 달라지기도 한다는데 레오는 까나페를 준비를 하고 저는 브루스케타를 준비를 하는데 큰 차이점은 없어요. 그냥 빵이나 비스켓 위에 여러 가지 재료를 얹어가지고 식전 음식으로 이렇게 안주나 식전 음식으로 이렇게 먹는 거거든요. 간단하게 스낵으로. 이태리에서는 식전에 아페리티보라고 식전주를 마실 때 항상 같이 먹어요. 간단하게 먹는 음식이지만 음식의 궁합을 고려한 셰프들의 재치와 개성이 필요한 미션이다. 상민과 레오는 1시간이라는 짧은 시간 탓에 최대한 간단한 까나페를 준비했다. 한편 재영과 레이먼은 뭘 할까 했는데 재영, 이제야 쌀을 치기 시작한다. 아 이거 스시 할 거야. 막기.
밥을 고슬고슬 잘 해가지고 맛있는 막기를 만들겠습니다. 과연 1시간 안에 다 끝낼 수 있을지 조금 걱정되는 가운데 레이먼은 당근만큼 붉은 고구마를 손질하고 있다. 이건 뭐예요? 많은 기계? 맨돌린. 맨돌린이라고 이렇게 칩스 만들 거거든. 까나페에 빵이나 과자가 아닌 고구마를 이용한다니 아이디어가 돋보인다. 각자의 머릿속에 그려진 레시피에 맞춰 셰프들이 바쁘게 움직인다. 대영은 막기에 들어갈 계란말이를 하는데 한 번에 굵게 만드는 것이 아니라 얇게 여러 번 반복해서 모양을 잡아가는 것이 신기했다. 자, 15분. 상민과 레오는 여유있게 마무리에 들어갔다. 근데 레이먼의 까나페는 이제 겨우 시작? 과연 끝낼 수 있을까? 레오와 상민의 작품 아보카도는 바람둥이가 화려한 모습을 드러냈다. 근데 재영의 밥은 이제야 완성되었다. 남은 시간 10분. 잘 됐어요. 시간 내가 꼴리냐? 아, 나 참. 막기는 식은 밥으로 말아야 하는데 메뉴판까지 동원해서 밥 시키기에 나섰다. 밥이 다 안 식어가지고. 야, 이게 바키스가. 아, 잘 안 말다. 야, 시간 없어. 됐어. 그건 아니에요. 아이, 모양이 안 나서 그래. 어떡하란 말이야. 이미 제한 시간 초과. 여유 있게 바라보는 레오와 상민. 다급하게 마무리가 되긴 했는데 이미 시간은 지났다는 거. 마지막에 와르르 무너지는. 갑자기 이렇게 승부에 불타면 어떡하려고 그래. 내가? 맨 처음에 시작할 땐 이랬거든요. 막 아이 뭐 그런 걸 에이 괜찮아. 형 나랑 꼴찌 할까? 나랑 지자. 이러다 갑자기 중간에 되니까 형 15분 15분. 야 진짜 세상에 믿을 거 하나도 없다. 아 져줄라는데 상민이가 승부욕을 보여길래 어쩔 수 없어. 같은 팀이라고. 상민이 얼굴 봐라. 승부 얘는 초월한 애야. 우리는 그래 우리는 팀이잖아. 어찌됐든 즉석 요리 미션 완료. 샴페인과 어울리는 까나페 만들기. 특별히 리조트에 마련된 크루즈를 타고 인근 바다로 나가 미션 결과를 확인하기로 했다. 와, 이 모두가 남의 주방을 빌려서 1시간 만에 만든 거라니. 잠깐 여기 주모. 오늘 마침 코랑코브 리조트에 신혼여행으로 한국에서 오신 신혼여행 부부가 계셔서 모시고 왔어. 오, 감사합니다. 요리 대결의 심사위원으로 한국에서 온 신혼부부 급섭에, 그리고 리조트를 찾은 한국 미녀 두 분께 특별히 심사를 부탁했다. 멀리 한국에서 오신 오늘의 까나페 심사위원이 되어줄 두 분의 미녀를 소개해드립니다. 이 두 분은 멋진 저녁 데이트에도 초대할 예정이다. 위험해요. 네가 더 위험하다. 제 진짜. 확인하지 마. 한상의 요리를 싣고 보석처럼 빛나는 바다를 향해 항해를 시작했다. 과연 이 멋진 크루즈 여행에서 누가 울고 누가 웃게 될까? 맛을 보시고서는 마음에 드는 음식을 선정해 주시면 돼요. 뽑히지 않은 셰프들, 만약에 진 셰프들은 저녁 시간에 코랑코브 리조트의 더 레스토랑에서 셰프들과 함께 저녁을 준비하는 과제를 얻게 되고, 이긴 셰프들은 미녀 두 분과 함께 근사한 만찬과 그 다음에 와인 뷔페를.
4명 심사위원들의 공정한 심사가 시작되었다. 생선, 채소, 고기, 밥 등을 이용한 다양한 요리들. 이 중 샴페인과 가장 잘 어울리는 요리를 선정하게 된다. 네, 지금 한국의 음식 그리워하고 한국 음식이 그리우세요? 역시 그렇다면 제가 원하신다면 고추장 준비되어 있습니다. 저 민영 이뻐. 야, 저 뒤에. 맛있어 먹어야 돼? 괜찮은데? 샴페인이랑 되게 잘 어울리네요. 어떤 놈이 제일 잘 어울리시죠? 어떤 놈이? 아직 다 안 먹어봤어요. 아 이건 생선 까나페. 네, 숍이. 보기에도 먹음직스러운 까나페. 향긋한 향기가 코끝을 자극했다. 운전하던 리조트 직원도 참지 못하고 이내 손을 내민다. 드디어 결정의 시간. 이거? 네, 그리고 이거? 그리고요. 저는 이거. 네. 이거. 저요? 네. 저는 이거 하고 이거요. 오, 그리고 마지막. 저는 이거랑 이거. 동점 상황 발생. 오버롤로 우리가 이겼어. 아니야, 동점. 지금 선택하신 게 하나씩 선택을 하셨어요. 그래가지고서는 4대4. 가지수를 보면은 시간을 초과해가지고 엉망진창인 얘가 지금 3개가 나와가지고. 이거는 진짜 오버됐어. 베스트가 이건가요? 그렇죠. 뭐. 맞서 승부한다고. 시간이 무슨 맞서 승부한다. 알게 뭐야 계산만 하고 가면 되지. 그런데 이쪽이 시간 초과를 했었기 때문에 승리를 내호광 김상미 쪽으로 할게요. 말고 다들 4배에서 내려줘. 진짜 아이러니한 결과가 나왔어. 그러면서 계속 이것만 먹잖아. 시간 초과. 미녀분들과 함께 저녁에 그 직접 만든 요리로 데이트를 하겠어요. 고추가루 팍팍 타죠 뭐. 왜 나는 맨날 줘. 까나페 음식이 되게 종류가 여러 가지인 걸 좀 알았고요. 그리고 되게 정성이 많이 들어간 것 같고, 아까 음식마다 좀 느끼한 면도 있었지만 좀 담백한 면도 있었고요. 또 샴페인이랑 같이 곁들여서 먹으니까 아 이렇게 좀 만들어서 먹을 수 있으면 얼마나 좋을까 그런 생각을 했어요. 정말 좋으신 것 같습니다. 네, 한번 큰 소리. 진짜예요. 진정한 승자는 누군지. 진정한 승자. 아 진정한 승자는 진정한 승자. 우리 모두. 우리 모두. 드디어 셰프들의 희비가 엇갈리는 운명의 밤이 오고야 말았다. 사법과 요리복, 상반된 의상으로 나타난 셰프들. 승자는 멋진 사복으로 체인지. 약속대로 상민과 레오는 멋진 레스토랑에 미녀들과의 데이트를 준비하고, 재영과 레이먼은 주방으로 고고시행. 약속은 약속이니 데이트 커플의 만찬을 준비해야 한다. 보기만 해도 식욕을 자극하는 두툼한 스테이크는 이곳 대표 메뉴 중 하나. 이곳만의 개성 넘치는 메뉴로 골드코스트에서 가장 좋은 레스토랑으로 선정되기도 했단다. 이곳 레스토랑에서 가장 중요시 여기는 건 신선한 재료를 사용하는 거란다.
We always try and get, because we're on the sea, we always try and get nice fresh seafood. All our ingredients are nice and fresh. Also coming from an island, we have a captive audience, so we can get a lot of return clientele coming back to the restaurant all the time. Mainly fresh ingredients, seafood, prawns, salmon, snapper, all nice fresh seafood. Right here? Thank you. 아, 괴로워도 슬퍼도 어찌하리요. 미션에서 진 것을 이 멀리 호주까지 와서 설거지를 하게 된 불쌍한 두 남자. 그래도 겸허히 받아들이며 열심히 일하는 레이몬과 재영. Is it all going back there good? Trying your best? I'm trying my best, sir. I reckon you're doing a good job. Yeah. Oh, yeah. 한편 여기는 분위기 좋다. 너무 좋다. 맛있는 요리에 기름져 보이고 좋아요. 기름진 분위기까지. 아니야, 우리 기름진 땅에서 지식이 잘 자라. 근데 지금 들려요? 지금 전우치하고 다 웃는 거? 들었지? 들었어요. 전우치도 웃고 다 웃는 거. 게임에서 진다는 게 이런 거구나. 극과 극의 처지에 심하게 슬퍼진 레이먼. 과연 내일은 레이먼 얼굴에 웃음꽃이 필 수 있을까? 정확히 호주에서 첫 피해자식으로